擺就走去囥哦，𠊎若食酒欸，3萬个6000場啊！𠊎若食酒來天天醉，一日無酒來心也會醉。人講食酒啊，盡啊糊塗，𠊎若食酒啊，像吊杯。哎喲，哎喲，𠊎若食酒像吊杯。還有人講得好，醉分佢36000場啊！ 啊，老爺，你蠻好欸哈！啊，屋下醉，啊，走出來路背你也愛醉啦。你看啊，行路你也愛醉，啊，坐等你也愛醉，哎呀，天天醉呀！啊，日夜食酒，又麼个還愛36000場？ 你知麼个東西啊？人講啊，醉裡乾坤大，壺中日月長。 好咧，好咧，好咧。哎喲，莫癲咧啦！老爺，來坐一下，來休息，來休息，坐等來休息。 好啊。 哎喲，天哪，坐等，啊，快快坐等。阿麗啊！阿爸對不起你，阿爸無能，誤著若个終身，你心裡一定當恨阿爸。𠊎無面好見你，𠊎只好往前路上先行一步啊！ 哎，快走，快走！哎，嘿嘿，無，這邊講危險，下來，下來，嘿嘿。 莫阻擋𠊎，分𠊎死啊了就算了。 莫衝動啊，你莫衝動啊！ 係啊，人講，耳公就係性命，有麼个事情不能解決个，非要情斷不可啊！哎，𠊎生比死較痛苦。分𠊎死死仔就好了。大伯啊，莫恁樣仔，你有麼个困難講出來商量，說不定𠊎可以摎你幫忙。你就講出若个心事，無一定若个心情會較鬆爽啊。哎呀，公子啊！嚴重啊？ 惡徒，老丈夫，佢強搶𠊎女。 老山虎？ 無錯，老山虎係個好色之人，佢若看著細妹仔靚，就強搶轉去。驚得分這个細妹毋敢上街，不但係如此，莊肚个細妹若成親，佢就會走去看新娘，看著佢中意个，佢就會求新郎，交出新娘分佢圓房，佢正愛放人。今日就𠊎女兒摎莊秀才完婚个日子，老山虎放風聲，愛摎𠊎女兒圓房。𠊎毋肯答應佢，佢就摎𠊎打到遍體鱗傷。𠊎又擔心𠊎女兒心情狂亂，想毋開，𠊎四處去求人，也無人敢管老山虎个事情，逼得𠊎走投無路，𠊎死了罷了。 真是豈有此理！這等傷風敗俗个事情，知縣敢講全然不知嗎？ 縣府大人，佢已經調走了。佢若無調走以前，佢也毋敢判老山虎啊。 為什麼？ 因為御史大人係厥爸，朝中掌權勢力大，歸縣个人就聽厥話，講佢好額也第一家。 御史大人羅耀宗？ 無錯。 佢可係當有名个清官呢。 哈，人講公子神，也無公子心嘛。堂啊！怒啊火，從小我來無命康哦，無命康。無法無天啊，來惡惡走惡撞啊！大叔，你放心，這等欺壓良民个惡徒，𠊎決定毋會放佢管休，𠊎一定會替你討回公道。對啊，康強健啊，來赴太郎哦，赴太郎。 替𠊎討回公道，你係麼人？ 坐不改姓，行不改名，本官啊係新任知縣吳大成。莫過來！麼儕若過來，𠊎就來痛快佢親。 小叔，你莫衝動啊！ 閃開啊！ 毋驚毋識貨，最驚貨比貨。像這款又辣又惡个細妹仔，最合𠊎个味道，靚姑娘啊！細阿妹仔同𠊎睡啊，睡過佢就相轉相轉。你若摎𠊎呀，𠊎請你將心肝啊，講愛痴情實在衰，實在衰。哦喲！ 哎，分佢氣啊！ 無無無無無無！哎喲，秀珠啊，哈，火燒山連累猴啊！為了全村人，你就委屈一下，有事慢慢仔參詳，你莫動刀啊！ 娘子，毋好毋好啦！ 閃開兜仔！你這个禽獸啊！馬上禽獸大妖獸， 兩手陪𠊎落山谷。 毋知世間尊嚴無？ 你何苦尋死你命苦？ 毋知世間尊嚴無？ 何苦尋死來你命苦？你命苦。 哎喲！ 娘子！ 知縣大人到！ 啊，知縣大人到，迎接，迎接！ 父親，係你。 老弟，莫衝動，𠊎帶知縣大人到來了。 知縣大人。 哎喲，少爺，半路殺出一個程咬金哦，莫非係新任个知縣老爺哦？ 有麼个好驚？原來係新上任个知縣大人啊！毋知係麼个名麼个姓啊？ 哦，小卿新任知縣吳大成就係𠊎，你就係該大名鼎鼎、最會欺壓良民个老山虎吧？ 你好大膽！不管你係麼个身份啊，好壞𠊎乜該管啊！你拳頭壓恁大，表情過恁兇哦，好親像愛威壓打本官，到底你較大膽，還係𠊎較大膽啊？ 大人啊，講笑話，講笑話了，但不知大人來到這位有何貴事啊？ 本官今日來這位呢，愛做新娘，摎新郎官主婚人啊！ 哈，多謝大人，多謝大人啊！ 欸，別人个細妹婚姻還係很少，𠊎也乜來做人家主婚人。來來來來來，新郎新娘企好。來來來，眾位兜，琴瑟和鳴，準備拜堂囉！ 等我，等我，趕緊，趕緊，企好來，企好來！ 一拜天地，二拜高堂。 哎呀，佢兜用結煞啊 ！𠊎乜毋知啊！ 夫妻對拜， 我用解褲啦！ 親親同 哎喲！ 嘿！欸，乜佢這係在做麼个啊？啊？ 啊，你儕毋知，我家少爺天生就有這種个神力，會神明附身。 哈，麼个神明附身啊？ 哎哎哎，你兜眾人啊，虎爺來降臨囉，大家來跪拜哦！ 拜虎爺哦！ 好，好，虎爺顯神通喲！ 今晡日，𠊎虎爺修煉，只有五指，就係你古秀珠愛來顯身。你係本身幾多个人選，你這兜若毋將佢送上來！注意，你沿途會有大禍臨頭啊！ 哎喲，大禍臨頭哦！ 秀珠啊，你莫害大家哦！ 眾人啊！ 來，遽遽，摎新娘摎𠊎扛上轎，送轉去老府啊！ 曉得，曉得，曉得！ 較遽兜欸！ 閃開啦，隨𠊎來！ 來！ 身哦，做照輪排隊哦。 啊，佢也會啊！ 佢也變較厲害哦！ 趕緊跪等，跪等！ 啊，去去去去，轉乾坤，無現在你講翻身啊！ 啊！啊，好大膽！你也敢來分虎爺个耳光啊！ 畜生，你尋恁久，原來你在為𠊎作怪。 你竟然敢來侮辱本府爺，大自家來个追咯！ 你好大膽！ 做麼个？火神大帝，教訓你个徒孫，凡人不能插手。 走走走走。哎，大家快點，愛保生大帝，摎佢求，摎佢拜。 保生大帝保庇！ 哎，大家莫分騙到啊！該假，該假，該䟘起來，䟘起來，䟘起來！ 大自家，佢毋係真个，𠊎係真个。 𠊎係假大話，𠊎哪有可能做一樣你樣副樣？哎喲，你也毋係真个咯。 真个，真个，真个。 𠊎係真个。 你也真个，𠊎就假不了哦。 保生大帝，求你做主啊，求你做主啊！ 對啊，保生大帝，請你為𠊎兜做主哦！ 做主，做主！